আমার ইতা অইলো গি না যুগা মাত মাতমু কউক্কা। যারতা পারবা যেরা বইবা, নাইলে যাইতাগি। আসলে নি। আল্লায় আমরা প্রত্যেকরে কবুল করউক, কউক্কা আমিন। ই দুনিয়াত অইলো গি পীর মস্ত, মীর মস্ত, জুমলেগি বাজারে মস্ত, মা গরিবা হালে মস্ত, বাদশাহে মালে মস্ত। ই দুনিয়াত মানুষ যেমন এমনে মস্ত অইগেছইন গি আর। চাইরে হরা। বুলে, মস্ত কিলা? বুলে, পীর সাব তাইন আল্লারে পাইতা পারি এমনে আল্লার দরবারো সিজদা। দুনিয়াদার মানুষ দুনিয়া খাইতে পারি এমনে মাথা মারে রইগি। কুনতা অয় নি না, না? চুর যেগু লাগছে চুরিত, তার জিন্দেগিতে কিলা তুড়া বাড়াইতো, খালি চুরি করতো, এ তার চুরর বাটো। ডাকাইত ডাকাতির লাগি, ব্যবসায়ী ব্যবসায়ীর লাগি, বেত্তমিজ বেত্তমিজর লাগি, এরপরে দুনিয়ার নাফরমান নাফরমানির লাগি। যেমন মানুষ যেমন বেদুরা লাগি গেছে। অউ যে ইমানর পুঞ্জি লইয়া আমরা আছি, ইখানর নাম অইলো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অখান যার মাঝে আছে, এইন তো ধরউক্কা ইমানদার। তে ইমানদার অইলে তো দুই জাত, একটা অইলো গি মুসলমান, মুমিন মুসলমান, আর একটা অইলা মুনাফিক মুসলমান। পড়উক্কা আস্তাগফিরুল্লাহ। তে মুনাফিক মুসলমান তাইন নমাজ উমাজ পড়ছইন, সন্না বন্না জ্বালাই উলাইছইন, ইবাদি সুবহানা রাব্বিয়াল আ'লা কইয়া চেঁচা দিছইন যেবলা। কালা চিকচিকা, ইনো কপাল উপাল, ইনো জেগাও না আপনার, সুবহানা রাব্বিয়াল আ'লা। 15 দিন যাইতো নায় আপনার, ইবায় গুটা গাটা টেবুয়া টেম্বল ইতা বার করিলে মানষে কইবা, "না রে, ও এটা খেছিলিস।" বুলে কিতা বুলে, কপালদি চাইয়া দেখো, এমনে চিকচিকি মারে। এরা মানুষ দেখাইয়া যুদি এবাদত বন্দেগি হাসিল করইন, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা হুম আন সালাতিহিম সাহুন। মানুষ দেখাইয়া এবাদত করে যে মানষে, মানষে কইতা তানে মুসল্লি, তানে আল্লায় ওইল দুজখর আসামি বানাইয়া আল্লার জাহান্নামো এরারে ভর্তি করবা। এই আল্লার জাহান্নামো যাইবার ভয়ে যে মানষে তার হকিকতর ইমানরে অটল রাখছে, এ মানুষ অইলো আল্লার গেছে পরহেজগার। আর এরা দ্বীন ইসলামর ভিতরে লায় লায় ঢুকি গেছে, পড়উক্কা সুবহানাল্লাহ। আর একদাগ মানুষ, মানুষ হিসাবে আছে, আল্লাহ, আল্লার রসুলর নাফরমানি করে। এই মানুষরে আমার আল্লায় কইন, ইতারে চাইও তুমরা মানুষ কইবায়, এরা অইলো উলাইকা কাল আনাম, এরা মানুষ নায়, এরা চাইর পাইয়া জানোয়ারর লাখান, বাল হুম আদাল, এর চেয়েও আরো বরবাদ, উলাইকা হুমুল গাফিলুন, গাফলাতি করার কারণে চাইর পাইয়া হায়ওয়ানর চেয়েও এরা আরো বদতর, পড়উক্কা নাউজুবিল্লাহ। কেনে? বুলে আল্লার গুলামি করে না। আল্লার কুনু মানষে যুদি নমাজ পড়ছে না, ঠিক আছে, তার গুনা অইবো। যুদি কয় না পড়লে কিতা অইবো, এনকার করে, লগে লগে ধরউক্কা কাফির অইযিবো, পড়উক্কা নাউজুবিল্লাহ। তার ইমান যাইবোগি। একজন মুসলমান নমাজ পড়ে, রোজাও রাখে, হকলতা ঠিক, মদর বোতল আতো লইয়া হে খাওয়া আরম্ভ করে, তে হে মুসলমান, আল্লায় নিষেধ করছইন মদ খাইতো না, হে খায়। তে আল্লার হুকুম আছে নি মদ খাওয়া? ইন্নামাল খামরু ওয়াল মাইসিরু ওয়াল আনসাবু ওয়াল আজলামু রিজসুম মিন আমালিশ শাইতানি ফাজতানিবুহু লাআল্লাকুম তুফলিহুন। আল্লায় কইন, মদ খাইও না। ইন্নামাল খামরু ওয়াল মাইসিরু, যেগিয়ে মদ খায়, জুয়া খেল খেলায়, ই জাতর মানুষ হে তো মুসলমান, কিন্তু তার কাম অইলো রিজসুম মিন আমালিশ শাইতান, শয়তানর ধরউক্কা কাজ। এই শয়তানর কাম তনে যে মানুষ বাঁচিয়া আল্লাহ, আল্লার রসুলর পথ এবং মত ধরি লইছে, আমার আল্লায় কইন, অউ জাতর মুসলমান অকলরে, হে ইমানদার অকল, ইয়া আইয়ুহাল্লাযিনা আমানু, হে ইমানদার অকল, বিশ্বাসী অকল, তুমিতাইন উদখুলু ফিস সিলমি কাফফা, তুমিতাইন দ্বীন ইসলামর ভিতরে ঢুকো। অউ এরা লায় লায় ঢুকি গেলো, পড়উক্কা সুবহানাল্লাহ। তে মুসলমানর বাইচ্চা নমাজও পড়ে, রোজাও রাখে, হজ ধরউক্কা, হজও গিয়া আইছইন। বুলে কিতা? বুলে গেছলাম বিদেশ, আল্লায় দিলে চাইর পাঁচটাও করছি হজ। হাফ শার্ট আছে, এরপরে ধরউক্কা এমনে কুন্তা নাই। আর আল্লার মেহেরবানি হজর কুন্তাও তান মাঝে নাই, তানে মানষে হাজি সাব কইতা। পয়সা উয়সা খরচিয়া হজ করছইন। এরপরে ধরউক্কা রোজাও রাখরা, নমাজও পড়রা। এরপরে ধরউক্কা নমাজও গেলে এক অক্ত পড়ইন, তিন অক্ত পড়রা না। দুগুদি শার্ট লাগারা, তান কাম অইলো সারাটা দিন ধরউক্কা খালি মানষর ক্ষতি করতা। তানে কিগিয়ে কইলো মুসলমান? এইন মুসলমান নায়। সহিহ বুখারী এবং মুসলিম শরীফর দলিল, আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি। যে মানুষে তার হাত দিয়া আর জবান দি মানষর ক্ষতি করে, এ মানুষ প্রকৃত মুসলমান নায়। এই হাত এবং জবানরে আরকজনর ক্ষতি তনে যে মানুষ বাঁচিয়া রইছে, হে অইলো একজন প্রকৃত মুসলমান। পড়উক্কা সুবহানাল্লাহ। আত দি, জবান দি মানষে ক্ষতি কররা না নি? জবান দি ক্ষতি অইলো কি, পয়লা নম্বর বইলো বইয়া একজন মানুষ আর এক মুসলমান, আল মুসলিমু আখুল মুসলিমে, মুসলমান মুসলমানর ভাই। এখন এক মুসলমানে আরক মুসলমানর গুস খাইতা নি? মরা মানুষর গুস খাইতা নি? বুলে না। আল গিবা, হে মানষে জানে, গিবত করা অইলো কি কবিরা গুনা। আল গিবাতু আশাদ্দু মিনাজ জিনা। ডাইরেক্ট যে মানষে জিনা করলে যে অপরাধ অইবো, মুসলমানর বাইচ্চায় আরক মুসলমানর বিরুদ্ধে গিবত করে, তে গতিকে ধরউক্কা জিনা তনে মারাত্মক অপরাধ অইলো। এই জিনার অপরাধে অপরাধী অইবার ভয়ে যে মানষে হাফিজুল লিসান, তার জিব্বারে সংযত রাখছে, হে মানুষ অইলো একজন প্রকৃত মুসলমান। পড়উক্কা সুবহানাল্লাহ। এখন দেখা গেল আমরার জিব্বার কারণে আমরা দুনিয়াত বউত খারাপ কাজ করিয়ার। জিব্বা দি মিছা মাত মাতি। গেছলাম রে বেটাই রইরজাডি। আর এক গোয়াল পাইছি রে ভাই, 1600 টেকা দিয়া। ফরাসর বীজ দিয়া আর ইতা খাইছি আর জিবরা তেমনি লাগি রইছে। 36,000 টেকার গোয়াল আল্লায় খাবাইছইন, কিন্তু ইলা মজা পাইছি না। তার বাপর মুড় হুতনা তনে উঠিছে না, বাজার নালে আইছে না। খাওরা মানষর সামনে বইয়া অর লেট লেটা গফ আরম্ভ করছে। ইতা মানুষ আছইন নি গফিয়াল অকল? ইন্নামাল কিযবু লিকুল্লি যুনুবি উম্মুন। মার গর্ভ যেভাবে সন্তানর জন্ম হয়, মিছা মাতর পেটো থাকি কবিরা, সগিরা, শিরিক, বেদাত, কুফরি, ফাসিকি, নেফাকি ইত্যাদি গুনার জন্ম হয়। এই গুনার ভয়ে যে মুসলমানর বাইচ্চা হাফিজুল লিসান, তার জিব্বারে সংযত রাখছে, হে একজন প্রকৃত মুসলমান। পড়উক্কা সুবহানাল্লাহ। ইতা মিছা মাতরা মানুষ সমাজো আছইন নি না নাই? তে মিছা মাতছে, আচ্ছা, ই এক বাট। মিছা মাতর মাঝে আরো বাট আছে। আপনার ফুড়িগু বিয়া অইতো, আমি আরি সময়ও কই, ফুড়ির বিয়া অইতো। আন নিকাহু মিন সুন্নতি, বিয়া রাসুলুল্লাহর সুন্নত। ই আগর সিলসিলা, বিয়া কখান করতা পারবা? বিয়া চাইরখান। মাসনা। এক বিয়া করিয়া দেখা যায় তুমি হকলতা খাবাইতায় পারবায়, চালাও দুখান। যদি দেখা যায় দুই বেটিরে খাওয়াইবার শক্তি আছে, ও সুলাসা, লাগাও তিনখান। ও রুবা, যদি তুমি তিন বেটিরে খাওয়াইতায় শক্তি, সামর্থ্য, আর্থিক, মানসিক, শারীরিক, ইলা শক্তি শক্তি থাকে, চাইরখান করো। ফাইন খিফতুম আল্লা তা'দিলু ফাওয়াহিদাতান, যদি খাবাইতায় অইতায় পারো না, তে এখানো করো। আর এও যদি করতায় পারো না, তে রোজা রাখি চেষ্টা লাগি পড়ি থাকো, বিয়ার মাত মাতিও না। দেখউক্কা, ই এক সুবিধা আল্লাহর মেহেরবানি। এখন আল্লাহর রসুলে ফরমাইন, বিয়া শাদির এক, না, ইও হাদিস শরীফ থাকি কইয়ার। আর আমি কইছি, ইনো ওয়াজও কইছি, ইটা বিনোদন অনুষ্ঠান নায়, কোরআন এবং হাদিসর বিষয়ে আমি আলোচনা করমু। হেষে মানষর ঘুম লাগি যাইবো, এর লাগি একটা বেমার। আমার মাত হুনলে মানষে আশা ধরে। এখন কিতা করতাম? আমি মরছি এক বেশও। বুঝছি নি? আল্লাহর দরবারো লাখ লাখ শুকরিয়া। তে বিয়া করতা চাইরখান পর্যন্ত, না অইলে এখান, আর নাইলে রোজা রাখিয়া নিরাই নিজর ধরউক্কা নফসরে দমন করি রাখতা, ইটা আল্লাহর রসুলর। তে তো বিয়া অইতে গেলে দেখতা আপনে, দেখিউনি মামলত অইতো। বুলে, "তুমি তাইন নৌশার পার্টি অউক আর কইন্যার পার্টি অউক, আবসির ফাইন্নাহু আহরা, তুমরা দেখি দেখি মামলত করো।" ফুড়িগু অইতো বিয়া, আর নাইলে ফুয়া এগু অইতো বিয়া অইতো, ইগু শরীয়তর হুকুম আছে, বিয়া শাদি অইতো। এখন বিয়ার লাগি দেখা সাক্ষাৎ করতা, যে ফুড়ির বাড়ি যাইতা, ই ফুড়ির কিতা অইতো? পয়লা গিয়া দেখতা ই ফুড়ির ওয়া মালিহা, ইতার মালুল আছে নি, জাগা, ধন সম্পদ আছে নি না। এর বাদে করা আল্লাহর রসুলে এক কাম করবো, ওয়া জামালিহা, সুন্দর মুন্দর আছে নি, ওটাও দেখতায়। ওয়া দিনিহা, ইতার বাড়ি আল্লাহ বিল্লাহ নমাজ বন্দেগি আছে নি না, ওটা দেখতা। সাহাবায়ে কেরাম অকল বওয়াত আল্লাহর রসুলরে জিগাইলা সাহাবী অকলে, "ইয়া রাসূলুল্লাহ, অউ যে তিন জিনিস যে কইলা, আমরা গরিবও, সুন্দরও নাই, ধনও নাই, আমরা ইতা হুরুতা মুরুতা চলতাম না নি?" আল্লাহর রসুলে ফরমাইন, "ফা আলাইকা বি জাতিদ দিন।" যার ঘরো নমাজ বন্দেগি, আল্লাহ ওয়াহিদ, আল্লাহ আল্লাহ, আল্লাহ আল্লাহর পথে পথে আছইন, দিন ইসলামর ভিতরে আছইন, অউ বাড়িত তুমরা মামলত করো। পড়উক্কা সুবহানাল্লাহ। আমরার তো ইতা দেখা নাই। যেগিয়ে বেশি ডাট খাইতো পারে, গরুর গুস বেশি, তুই চলিস, দেখা যাইতেউ। গা ফুসকুরা ইগু খাইতো। আল্লাহর রসুলে কইন, "খাও রে, আল হারিসুন মাহরুমুন।" যেমনে গুস্তর খট্টা দেখছে, সারা তার প্লেটো ঢালি দে। আর কেউ হাউকা দেন আইলে না, যেমন অমনে উজাই ধরছে আর কি খাইতো। ألهاكم التكاثر حتى زرتم المقابر। অধিক খাইবার লাগি, খাইবার লাগি মানষে এমনে আফাফি কররা। অত বইল পর্যন্ত ই মানষর জাফ জাফি আফাফি যাইতো নায়, যত বইল পর্যন্ত মানুষটা কবরো গেছে না। অউ এর লাগি লোভ সোয়ারার নাম অইলো মুসলমানি। পড়ুক্কা সুবহানাল্লাহ। পাঁচজন একখানো বইছি খানি, এক টেবিলো ছয়জন খানিত বইছি। তে তো আমরা হকলে মিলি এক বাট আছে, অতখান গুস্ত আছে, তে ছয়জনে অতখান করি লই না নে। আস্তা ঘরটা। যেমন তান নাড়ো আল্লায় ই জিন্দেগিতে হল্লাইছইন না। ইতা মানুষ একটা আছইন না নি, অলা ব্যবস্থা। ইনসাফ চিনে না ই মানষে। এ মানুষে তার মাঝে ধরউক্কা ইনসাফ তার মাঝে নাই। এর লাগি বিচারি, নিজর বিবেকরে বিচার করার নাম অইলো কি মুসলমানি। বিচার কিতা? বিচার তো কাইল কিয়ামতর ময়দানর দিন আল্লায় তিন দাগিরে পয়লাউ তো কইবা, ফিরিস্তা অকল কানো রে? বুলে, "আয় বারে এলাহি, কিতা?" বুলে, "তুমরা তিন দাগি মানষরে প্লান্টিক কিক লাগাও।" বুলে, "কুন দাগি?" "সালাসাতুন ফিন্নার, তিন দাগিরে ফালাও দুজখো।" বুলে, "কিতা?" "আল আমিরুল জাবির, বিচারো বইয়া যেতায় জুলুম করি বিচার করইন। আল আলিমুল কাজ্জাব, আল্লায় আলিম বানাইছইন, জ্ঞানী বানাইছইন, কুরআন হাদিসর ইলিম থইয়া দুনিয়াবি হালতে মনগড়া কথাবার্তা কয়, ইলা আলিম অকল সমাজো আছইন নি না নাই?" বুলে, "মিথ্যাবাদী আলিম অকল। ওয়া শাইখুজ জানি, বুড়া অইগেছেগি কিন্তু হেঙ্গা করতো করি, বদমাশি করতো করি, এমনে বুতু জনম অইগেছে। এই তিন গুরা মানষরে, সালাসাতুন ফিন্নার, তিনো দাগি মানষরে জাহান্নামর আগুনির মাঝে আল্লায় পৌঁছাইয়া দিবা। এই জাহান্নামর আগুনিত যাইবার ভয়ে ই তিন খাসলতর মানষে তার খাসলত যুদি বদলিলায়, আমার আল্লায় কইয়া দেইন, উদখুলু ফিস সিলমি কাফফা, এ মানুষটা দ্বীন ইসলামর ভিতরে গিয়া ঢুকছে।" পড়ুক্কা সুবহানাল্লাহ। বিয়ার মাত, আবসির ফাইন্নাহু হারাম। দেখি হুনি মামলত করো। তে তো দেখতা হুনতা কিলা কিতা করতা, দেখাত লাগছে। বেটা আমেরিকার পার্টি, এখন বেটার আমেরিকার পার্টি বেটা আইছে অউ বাড়ি বিয়া করতো। তে এখন আমেরিকার পার্টি ই বাড়িত বিয়াত আইছে যে জাগাত, এখন তো দরকার আছে দেখতা, এদিনকু বসির গুস্ত আনছইন, গরুর গুস্ত আছে, এরপরে খসির গুস্ত আছে, দেশি মুরুগ আছে, এরপরে ধরুক্কা ফারো আনছইন, অরিকল বাদ দিয়া। কয়েল বাদ দি হতা, রং বিরঙ্গর খানি, গোয়াল মাছ, ফরাসর বিষ ইত্যাদি। বুলে নরম সরম অতা খাইতা। আরোগু আছিল কান্দাত, কয় রে, মরে তো দেখি আমারে কইলে, হকলতাত আমারে কয়, আইজ দেখি কইল অইলো না। কইল অইলো না, যে জাগাত তখন গর্তনে বার নেউলে আপনার মুরুগ চাবাই নিতে সময় দেখছইন অতা করে। কল্লা, "ও ভাই, বুলকায়, ফাইন ফাআলা ফাকাদ দাখালা।" বুলকি দে, কইলে যাইতো কি, হামাইতো কি হারা। বুঝছইন নি? যেমন নেউলে মুরুগ চাবাইন তুকার আর, অমনে না করে। এখন পয়লা নম্বর হক অইলো কি, বিয়াত দেখার সময় আইয়া আরছে, শর্ত অইলো হে, আপনে যেন পয়লা বিয়া শাদির মামলত করতা, পয়লা তো আমার ধরুক্কা ঘনিষ্ঠ আছইন আমার এমপি সাব, আমার হাফিজ সাব হুজুর, আমার বইন, আমার ভাই, আমার চাচা, আমার ফুফা, এরা আমার হকদার নায় নি? না নায়? এরারে ডাকিয়া পয়লা সিদ্ধান্ত করলাম, আগে বইয়া এর বাদে না খানি অইতো। হে বেটায় গুস্তর খানি দেখিয়া তার লিপসা স্বার্থ পারছে না, দেখি কয়, "ও রা, ই বাড়ি কিতা রে?" বুলে, "ই বাড়ি তো এনো বিয়ার সিনসিনা অইছে।" বুলে, "ও, বুঝছি। আর হকল সময় মিলিয়া আর আইজ আমারে পাইতায় নায়।" ধরো কি কইতো নায়। অউ যে নখান কওয়ার বাদ অখানো, হে বেটায় জিগাইছে, "তুমার হকলর হকলতা ঠিক আছে নি?" ফুড়ি বিয়া দেওয়াত লাগছইন, ফুড়ি বিয়া দেওয়ার লগে লগে ধরুক্কা হে বেটায় খাইলো না করিয়া, আর অউ বেটায় জিগানিত গেছে, "ও বেটা, তুমি এক কাম করো।" জিগানিত গেছে অউ মানুষটা, গিয়া জিগানি আরম্ভ করছে, "অউ বাড়ির ফুড়ি অগু বালা নি?" বুলে, "বালা।" হকল মন্তে বালা কওয়ার বাদ খানো আখতা উঠিছে শ্বাস ফালাইয়া। তো যেমনে ফালাইছে, শীতর দিন আছিল, নাকারি বাদে মোটরসাইকেলর তলেদি অত বড় লুয়ার এগু থাকে, ইগুর নাম সাইলেন্সার। এমনে উত উতাইয়া বার অইছে দুমা। আর যেমনে দুমা বার অইছে, হে বেটা জ্ঞানী মানুষ, ফাতাবিরু ইয়া উলিল আলবাব, ফাতাবিরু ইয়া উলিল আবসার। গবেষণা করার লাগি আল্লায় নির্দেশ দিয়া দিছে, গবেষণা করো, প্রজ্ঞা অবলম্বন করো, রিসার্চ করো, অখান করো। হে বেটায় কয় রে, হকলতা কইলো বালা, আর এখন দেখা যায় ইগে উঙা ফালায় বড় করি। জিগাইলো কিতা? বুলে, "না বাবা রে, হকলতা ঠিক আছে।" আখতা উবাতনে পড়িয়া এমনে এমনে খাসিয়া টুটুট কাটিলা। বালা মানষর ফুড়ি, হে খাইলো না করিয়া, আর এর বাদে ভালা মানষর ফুড়ির বিয়া দিতে সময় ইগুর বদনাম তুলি দিলো, তার জবান দি ইখান করলো। এ প্রকৃত মুসলমান নি? আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানি ওয়া ইয়াদিহি। প্রকৃতপক্ষে অউ মানুষ মুসলমান, তার জিব্বা এবং হাত দি আরো জনর ক্ষতি করে না, হে অইলো মুসলমান। আমরার মুসলমান সমাজর মাঝে জিব্রা এবং হাতে অনিষ্ট অতিরিক্ত করতে আছে, অউ খাসলতটা আমরা মুসলমানে ছাড়ি দেই যুদি, জালিকাল ফাউজুল কাবীর, এরা অইবা সুমহান সফলতার অধিকারী। আর কুরআনো আল্লায় দলিল দেইন, আমানুদখুলু ফিস সিলমি কাফফা, অউ ইমানদার যেরা দ্বীন ইসলামর ভিতরে আইয়া ঢুকি গেছে। আমি আমার অতিথির সময় নষ্ট করছি। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। اللهم آمين. اللهم صل على سيدنا محمد كما تحب وترضى بأن تصلي عليه. আয় আল্লাহ, আমরারে তো ই এলাকার মানষে মিয়াসাব অইছি, মানষে চিনলা না অনে, ইয়া আল্লাহ। আমরা এক বুজুর্গ পাইছি, ভারত উপমহাদেশর মাঝে প্রখ্যাত বুজুর্গ। আয় আল্লাহ, আমরার ফুলতলি সাহেব কেবলা, ই সাহেব কেবলা রহমতুল্লাহ আলাইহির দামনো ধরিয়া ই এলাকাত আমরা যা আলিম উলামা আমরা সব পরিচিতি অর্জন করছি। আয় আল্লাহ, খাস করি দোয়া চাই, ভিক্ষা চাই, আমরার সাহেব কেবলা ফুলতলি রহমতুল্লাহ আলাইহির দরজারে বুলন্দ করি দেও। আল্লাহ, তুমার ওলি দুনিয়াত থাকতে চেহারা বায় চাইলে তুমার হাবিবর কথা ইয়াদ অইতো, ইয়া আল্লাহ। তুমার বন্দা দুনিয়ার জমিনো নাই, তান রুহে পাকের হাদিয়া পৌঁছাইয়া সাহেব কেবলার রুহানি ফয়েজ দি আমরার দিলরে তুমি মুস্তাফিজ বানাইয়া দিও। আয় আল্লাহ, বিশ্ব জাহানর নবী রসুল, সাহাবায়ে কেরাম, সিদ্দিকিন, সালেহিন, শুহাদা, আহলে বয়েত, আজওয়াজে মুতাহহারাত, কাদিরিয়া, চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, শাজলিয়া, ওয়াইসিয়া, সরওয়ারদিয়া, আওয়ার মুহাম্মদিয়া তরিকার যত বুজুর্গানে দিন তামামর রুহে পাকের সওয়াব পৌঁছাও। যেরা ই আয়োজন করছইন, আমরা যেরা শরিক অইছি, আয় আল্লাহ, আমরার প্রত্যেকরে তুমি লায়েক জাযা নসিব করো। আয় আল্লাহ, আইজকুর ই মাহফিলরে কবুল করো। কিয়ামতর আগ পর্যন্ত ই সিলসিলার দ্বীনি কাজ আঞ্জাম দিবার মতো আমরারে তুমি মর্দে মুমিন হিসাবে কবুল করি নেও। ওয়া সালামুন আলাল মুরসালিন ওয়াল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম।